মঞ্চে উপস্থিত হযরত ওলামায়ে কেরাম এজাম, আমার প্রাণপ্রিয় যুবক ভাইরা, মাদ্রাসার তালেবে ইলম সকল, পরওয়ারদিগার আলমের দরবারে শুকরিয়া আদায় করি। পরওয়ারদিগার আলম আজ প্রায় 7 বছর পর আবারও আপনাদের সঙ্গে সাক্ষাৎ হওয়ার সুযোগ হয়েছে, উপস্থিত হয়েছি এবং সকলকে এই মজলিসে উপস্থিত হওয়ার তৌফিক দান করেছেন। সেই জন্য আমরা সকলে দিল খুলে মহব্বতের সহিত পরওয়ারদিগার আলমের দরবারে শুকরিয়া আদায় করি। সকলে বলি আলহামদুলিল্লাহ। একটু আওয়াজ দিয়ে বলুন আলহামদুলিল্লাহ। 5-7 মিনিটের ভিতরে আমার আলোচনা শেষ করব। হজরতকে বসায় রেখে কথা বলার সুযোগ নাই, বেয়াদবি হচ্ছে। যেহেতু আমি আপনাদের এই মজলিসে একবার না, প্রায় চারবার এসেছি, স্মরণ আছে তো আপনাদের? আর উনি তো আমার অনেক মহাব্বতের মানুষ। আমরা আরেকটা মজলিসে গেলাম হুজুরের সঙ্গে এবং ওনার সঙ্গে কথা হয়েছে, আসবো, দেখে যাবো সবাইকে। যাই হোক, আলোচনা লম্বা করার সুযোগ নাই। এই মাদ্রাসা দিন বদিন সামনের দিকে আগাইতেছে, এতে আপনারা খুশি না বেজার? আওয়াজ দিয়ে বলেন, খুশি না বেজার? মহিলা মাদ্রাসা অর্থাৎ বানাত মাদ্রাসা দারুল হাদিস পর্যন্ত, এই পর্যন্ত পৌঁছেছে, আপনারা খুশি না বেজার? দ্বীনের কাজ, রসুলের বাগানের খেদমতের কাজ সামনের দিকে আগাইতেছে, মঞ্জিলে মকসুদ পর্যন্ত পৌঁছিতেছে। বুজুর্গানে দ্বীনের খেদমত, মেহনত এবং দোয়া, খাস করে গোবিন্দপুরী দামাত বারকাতুহুমুল আলিয়ার ফয়েজ এবং বরকতে বলেন আলহামদুলিল্লাহ। এবং একজন বিচক্ষণ একজন পরিচালক, যিনি আমাদের বাংলাদেশে কয়েকবার গেছেন, আমার মাদ্রাসায় কয়েকবার উপস্থিত হয়েছেন। আমি আপনাদের সামনে কোরআনে পাকের সূরা বাকারার প্রথম দিক থেকে একখানা আয়াতে কারিমা তিলাওয়াত করেছি। এই আয়াতের মধ্যে পরওয়ারদিগার আলম মুমিনগণের তিনটা গুণ, মুত্তাকিগণের তিনটা গুণের কথা বলেছেন। কয়টা গুণ? 1 নম্বর গুণ হচ্ছে যারা মুমিন, অর্থাৎ মুত্তাকি যারা, মুত্তাকিদের তিনটা গুণ হলো, 1 নম্বর হলো ওরা অদৃশ্যের উপর বিশ্বাস স্থাপন করবে, অর্থাৎ গাইবের উপর। এর উপর আলোচনা করার সুযোগ নাই আমার। 2 নম্বর হলো এরা সালাত কায়েম করবে। 3 নম্বর হলো আল্লাহর দেওয়া সম্পদ থেকে আল্লাহর রাস্তাত ব্যয় করবে। সুবহানাল্লাহ বলেন। মুমিনের কয়টা গুণ? স্মরণ রাখবেন, কয়টা? তিনটা। الذين يؤمنون بالغيب। 1 নম্বর গুণ হলো গাইবের উপর বিশ্বাস স্থাপন করা। জান্নাত, জাহান্নাম, আখিরাত, পরকাল, ফেরেশতা, লৌহে মাহফুজ, আরশ, কুরসি, যেগুলা আমরা দেখি নাই, পরওয়ারদিগার আলমকে আমরা দেখি নাই, সেই পরওয়ারদিগার আলমের উপর বিশ্বাস স্থাপন করা এবং আল্লাহ তাআলার বিষয় গাইব রয়েছে, যারা আমরা দেখতে পাই না, অদৃশ্য রয়েছে। ইমানদার মুত্তাকিদের প্রথম গুণ হলো বিনা দলিলে কোরআন হাদিসের আলোকে, ওলামায়ে কেরাম বলতেছেন, কোরআন হাদিসের মাধ্যম দিয়ে, হাওলা দিয়ে এই কথা শুনিয়া বিশ্বাস স্থাপন করা মুমিনের প্রথম কাজ, মুত্তাকিদের প্রথম গুণ। 2 নম্বর হলো মুত্তাকিদের গুণ হলো এরা নামাজ কায়েম করবে। আপনারা বলুন, আপনারা কি নামাজ কায়েম করেন? নামাজ পড়েননি? নামাজ পড়েননি? নামাজ কায়েম করেন তো? প্রথম যেটা গুণ, এটা কি আমাদের আল্লাহ তাআলার অদৃশ্য বিষয়ের উপর বিশ্বাস স্থাপন আছে তো? বিশ্বাস আছে তো? কথা বলেন না কেন? বিশ্বাস আছে তো? না কোনো সন্দেহ আছে? আখেরাতের উপর বিশ্বাস আছে? ফেরেশতাদের উপর বিশ্বাস আছে? জান্নাত জাহান্নামের উপর বিশ্বাস আছে? কবরে আযাব হবে, আরাম হবে, এগুলার উপর বিশ্বাস আছে তো? না কোনো সন্দেহ আছে? বিধায় মুমিনের প্রথম দুইটা গুণ পাইলেন, 1 নম্বর হলো অদৃশ্যের উপর বিশ্বাস স্থাপন করা, 2 নম্বর হলো নামাজ কায়েম করা, সালাত কায়েম করা, 3 নম্বর গুণ হলো আল্লাহর দেওয়া সম্পদ। ধনী বানায় কে? আওয়াজ দেন, দৌলত কে দে? আল্লাহ। দৌলত দেওয়ার মালিক কে? ইজ্জত দেওয়ার মালিক কে? বেইজ্জত করার মালিক কে? গরিব বানানোর মালিক কে? আল্লাহ। আল্লাহর দেওয়া সম্পদ থাকি বান্দায় আল্লাহর রাস্তায় বড় মনে এখলাসিয়ত নিয়তে আল্লাহর রাস্তায় দান করে। এটা হলো মুমিনের 3 নম্বর গুণ। এই তিনটা গুণ যাদের মধ্যে পাওয়া যাইব, এরা নিঃসন্দেহে মুত্তাকি মানুষ, প্রকৃতপক্ষে মুমিন মানুষ, মুত্তাকি মানুষ। আর এই তিনটা গুণ নিয়া যদি বান্দা কবরে যেতে পারে, তাহলে জান্নাত তার জন্য ওয়াজিব হয়ে যায়। বলুন সুবহানাল্লাহ। তিনটা গুণ যার মধ্যে আছে, ঈমান নিয়া কবরে যাবে এবং জান্নাতের মালিক হবে। এখন আপনারা প্রথম দুইটা গুণ পালন করলেন, নামাজও পড়েন, অদৃশ্যের উপর বিশ্বাস স্থাপন করেন। এখন 3 নম্বর গুণ যেটা, আল্লাহর রাস্তায় উন্মুক্ত মনে দান করা, এটার উপরে আমল আছে তো? আমল আছে নি? কার কার আমল নাই, একবার আত তুলে আমারে দেখাইন না নে। মাশাআল্লাহ, হুশ আছে দেখা যায়, এবং হকল মানুষর আমল আছে। কার কার আমল আছে, একটু আত তুলে আমারে দেখাইন না কেনে? মুষ্টিবদ্ধ করিয়া নারায়ে তাকবীর, নারায়ে তাকবীর। স্বপনপুর জামিয়া আহমদিয়া মাদ্রাসা, আল্লামা আহমদ সঈদ গোবিন্দপুরী, নারায়ে তাকবীর। কোরআনের আলো, কোরআন হাদিসের আলো, ঘরে ঘরে জ্বালো। প্রত্যেকের ঘরে ঘরে ছেলে এবং মেয়ে সবাইকে কোরআন হাদিসের জ্ঞান এবং দ্বীনের জ্ঞান দেওয়ার চিন্তাধারা করা, সচেতন হওয়া। এখন এই মাদ্রাসা ইখান চালাইতে টেকার দরকার নায় নি? ইখানো মুত্তাকি অকলে, মুমিন অকলে দান করতা, মুমিন অকলে, মুসলমান অকলে দান করতা, 3 নম্বর গুণ ইটা আমল অইতো না নি? ইনা মুহতামিম সাবে যে হিসাব দিলা, কত লাখ টেকার ঋণ, ই ঋণ ইগুন কিতা খালি রাইত ফুয়াইলেও তো তান গেছে আইতো না নি বা? হুজুরে আমারে কইছইন তুলা ইশারা করিয়া, তে আপনারা হকল জমাইল থাকতে অউ 5 মিনিটর ভিতরে তুলা মাদ্রাসার লাগি কইতাম, অউ হিসাবে আমি এখন আরো হাইলাকান্দির ভাষা, সিলটি ভাষা শুরু করি দিছি 2-3 মিনিট। এখন এই মাদ্রাসাত দান করতে আপনারা রাজি আছইন তো? রাইত ফুয়াইবার মুহতামিম সাবর গেছে আইয়া মাইকআলায় টেকা, বিল্ডিংআলায় টেকা, বালিআলায় টেকা, পাত্তরআলায় টেকা খুঁজা আরম্ভ করি দিতা। মাত আছে না নি? এখন হকলকে ঘুমাইবা, তাইন ঘুমাইতা পারতা না ঋণর জ্বালায়। এখন আপনারা তানরে ই ঋণ মুক্ত করতে রাজি আছইন তো? যেদিকে যেন ই মজলিসর মাঝে এক পাঁচজন মানুষ বারো না কেনে 10,000 টেকা করি দিতায়, এর মাঝে পয়লা একজন মানুষর নাম কও যে আমি 10,000 টেকা দিমু, একলগে দিও না, 10 মাসে দিও। একজন মানষে কও যে আমি 10,000 টেকা দিমু, একজন মানষে আত তুলা মারি দেখাও চাইন, করে থাকিউক্কা, সামনে থাকিউক্কা, হুজুর সামনে আছইন, আর হুজুরে দোয়া করবা। একজন মানষে কও 10,000 টেকা। ইয়া আল্লাহ। অত মানষর মতো লম্বা সময় অপেক্ষা করা যাইতো নায়। খাতা কলম খানো? খাতা কলম সবটা রেডি আছে। একজন মানষে কও না 10,000 টেকা। দুরামত খানো গেলা? এবার খান্দাত। তুমি সামনে আও। সামনে আও, তুই তো সামনে আও। একজন মানষে কও, আমরা হকলে আপনার চেহারা দেখতাম, পরওয়ারদিগারে আলমর কুদরতি ক্যামেরা দি আপনার ছবি তুলা অইবো আল্লাহর দরবারো যে আমার ই বন্দায় পয়লা। একজন মানষে কও চাইন যে আমি 10,000 টেকা দিমু। ইয়া, ও আল্লাহ, তুমার কুন মায়ার বান্দারে তুমি পছন্দ কররায় রে বা আল্লাহ, আমরা হকলে দোয়া করতাম, আর তুমার অউ বান্দার লগে আমরারে মাফ করি দিতায়। একজন মানষে আত তুলা মারো না, সাহস করো না। বুলে 12 মাসে দিতাম, 10 মাসে 1,000 1,000 করি দিমু, 10,000 টেকা। গোবিন্দপুরি হুজুরে 10,000। মাশাআল্লাহ। গোবিন্দপুরি হুজুরে 10,000 টেকা দিবা, আপনারা খুশি অইছইন না বেজার অইছইন? আমি কিছু খুশি, কিছু বেজার, অউ কারণ হুজুরর আগে একজন তা কইতা পারলা না, হুজুরে তো আর দিবা, প্রত্যেক বছর তো তার কইয়া যায়, একজন মানষে কইতা পারলা না, এখন কিছু বেজার। আর হুজুরে দিতে যাবে পয়লা খুশ, অউ কারণে এক করে খালি করে মেসাব অকলে খালি নিতা চাইন দেইন না, হুজুরে যেন মজলিসো যাইন, পয়লা আমল করইন, নিজে দেওয়ার চেষ্টা। কও আলহামদুলিল্লাহ। গোবিন্দপুরি দামাত বারাকাতুহুমুল আলিয়ায় 10,000 টেকা দিবা। আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। আয় আল্লাহ, হায়াত ও জিন্দেগির মধ্যে খয়র বরকত দান ফরমাও। লেখো আমিন। নূর আহমদ 1 লাখ। মাশাআল্লাহ, দেখরায়। ইটা তো সারাও তাই জোগাড় করে। 5 টাকা দিলাইবা। এই বছর 1.5 লাখ টাকা। 1.5 লাখ। মাশাআল্লাহ, 2 লাখ মাশাআল্লাহ। করিবা ভালা। ইটাও এক লীলা ওলাও। 1.5 লাখ, 2 লাখ আমারও দেওয়া পড়ে মাদ্রাসাত, তাইনও কইরাও 1.5 লাখ টেকা ই বছর হামাইয়া আনছে। আর ইবার আরো 1 লাখ টেকা হুজুরে কইরা তাইন দিতা নিয়া। জানো নি আমি, ইবার 10-র উপরে যাইব। কও মাশাআল্লাহ, মাশাআল্লাহ কও। আল্লাহুম্মা আমিন। যেটা ভাই দিলাই। মুহতামিম সাবে 1 লাখ। 2 লাখ। 2 লাখ। ই বছর অউক আর 2 বছর অউক, মাদ্রাসার কাম অইতো দিতা 2 লাখ টেকা। আয় আল্লাহ, তুমার ই বান্দা হযরত মাওলানা নূর আহমদ। শুধু ওয়াজর ইজাজত না, তাবিজরও দিলাম ইজাজত, যাও। মাশাআল্লাহ। আল্লাহ কবুল করুক, হকলে কও আমিন। 1 লাখ পাই দিলাম। জোরে করি কও আমিন। মুহতামিম সাবে ই টেকা দিতা, আল্লায় দেওয়ার তৌফিক দিতা, হকলে কও আমিন। এর বাদেও একজন তাই মাঝে থাকি কইতা না, আমি 10,000 টেকা। আত তুলা মারো। 10,000 ডরাই যাতে দুইজনে দেও 5,000, 5,000 করি, একজনে কও 5,000। একটা গাঁট ঘুরাও, একজনে কও 5,000। ও মা উঠছেন, মাশাআল্লাহ, ভাইর নাম কিতা? জনাব কমরুল ইসলাম সাব, তাইন 5,000 টেকা দেওয়ার ওয়াদা করছেন। আল্লাহ, তুমার বান্দার সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ, দিন দুনিয়া ভালাই নসিব ফরমাও। তার মা বাবা, দাদা দাদি, নানা নানি সকলকে মাফ করে দাও। সকলে বলুন আমিন। 2 নম্বর আরেকজন, আরে 5,000 টেকা কইলাও, আর কইতাম না আমি। 2 নম্বর 5,000। 1,000, 2,000 করি লাগাও। এ তো হুজুরর অনুমতি থাকলে কইমু। 2 নম্বর 5,000 এখন তা কইলাও, সাহস করো। তে 10 জন অই যাও, 2,000 করিয়া। হউ কে করলে তো করে দি, কল্লা তুলা মারছে। ও আমার এক ভাইয়ে, 2,000ই নি? না 5,000? উবা না। হকলে দেখবা, আল্লাহ তাআলা কবুল করবা। ভাই না 5,000 নি? নাম কিতা? আমার আল্লাহ তাআলার এক গোলাম, এক নওজোয়ান ভাই, জনাব জাবির হোসেন ভাই, 2 নম্বর 5,000 টেকা দেওয়ার ওয়াদা করছেন। আল্লাহ, তুমার বান্দা জনাব জাবির হোসেন ভাইরে সদকা দেওয়ার তৌফিক দান ফরমাও। আল্লাহ, তুমার বান্দারে তুমি কবুল ফরমাও, তার মা বাবা, দাদা দাদি, নানা নানি সকলকে মাফ করে দাও, হায়াতে জিন্দেগির মধ্যে খয়র বরকত দান ফরমাও। আল্লাহ, নওজোয়ানির মধ্যে খয়র বরকত দান ফরমাও। আল্লাহ, পাঁচ ওয়াক্ত নামাজ আদায় করার তুমি তৌফিক দান ফরমাও। লেখো আমিন। দুইজন পাইলাম 5,000-এ, এক 10 জন মানুষ বারো, 2,000 2,000 করি দেনেওয়ালা। জলদি করি 10 জন মানষে একলগে আত তুলা মারি দাও। 10 জনে অত মানষর মাঝে ওয়াম্মা করি কইতায় যে 10 জনে যদি 2,000 করি কইলা তো 20,000 অইছে। মাশাআল্লাহ, আমি 2,000 কইয়ার, তাইন দেন 5,000 তুলাইতা। রহিমউদ্দিন সাব আছইন নি অনো? আছইন নি অনো? কল্লাখান তুলা মারইন না, হুজুরে দেখউক আপনারে, উবা কয়। একবার উঠউক্কা, কোমরর বেদনা যাইবো, সুজা অউক্কা একবার। জনাব রহিমউদ্দিন সাব, 3 নম্বর 5,000। একবার তকবীর এগু দাও। মুষ্টি বন্ধ করিয়া নারে তাকবীর, নারে তাকবীর। তকবীর দিলে ফায়দা অয় কিতা জানইন নি? অউ যে আপনারার মাঝে মাঝে, আমরার মাঝে মাঝে লেংড়া অগু আছে না, ছাগল মার্কা অগু, অগে হামাইয়া কানে কানে মন্ত্র দে খালি, "দিস না, দিস না, দিস না, ওয়াজ তো বড় বালা, পয়সা দে, জান দিলাম, মাল দিস না।" হে অক্সিদে খালি বুদ্ধি দে। যখন তকবীর আল্লাহু আকবরর আওয়াজ শুনে, ইগে ফাদি ফাদি দৌড়ায়, এরিয়াত থাকে না। কও আল্লাহু আকবার। জোরে আল্লাহু আকবার। 3 নম্বর, 5,000 টেকা তুমার বান্দায় দিলা, আল্লাহ তুমার বান্দা রহিমউদ্দিন সাবর মা বাপরে মাফ ফরমাও, হায়াত জিন্দেগির মধ্যে খয়র বরকত দান ফরমাও, তার মা বাবা, দাদা দাদি, নানা নানি সবাইকে মাফ ফরমাও। আয় আল্লাহ, তুমার বান্দার নওজোয়ানির মধ্যে খয়র বরকত দান ফরমাও, লেখো আমিন। জাফর হরিয়ালো বাটেছে যার, গেলে সে জিন্দেগি ফিরে না আসিবে আর, গেলে সে জিন্দেগি ফিরে না আসিবে আর। গত বছর যারা মারা গেছইন, এরা আর আইবা নি? এরা আইবা নি ঘুরিয়া? অউ যেগুরে চান্দা দেওয়ার মতো ক্ষমতা আছে, সাহস করতা পাররা না। আমরারে যদি আল্লাহ তাআলা মালাকুল মউত আপনার নামে, আমার নামে পাঠাই দেইন, আগামী বছর ওয়াজ ইখান পাইমু নি? আর ই দেওয়ার আবদার শুনমু নি? এর কারণে 2,000 করি কওয়াত আছলাম, 10 জন মানুষ, পয়লা 2,000 একজনে আত তুলা মারো। আপনারা নাম লেখলে অগুন খুঁজাইবা বাড়িত গিয়া, নাইলে আপনারা গিয়া কিতা খুঁজাইতা? নাম লেখিলে থইয়া গেলে অগুন মাঝে মাঝে খুঁজাইবা। পয়লা 1 নম্বর, একজনে 2,000 টেকার আত তুলা মারো। ইয়া আল্লাহ, সাহস করো বা। মনে হয় দিতে দিতে বুড়া লাগি গেছে, কিন্তু আমি খবর পাইছি, ইলা দেওয়া অইছে না। খবরে অখান আমি পাইছি, 2 দিন থাকি ওয়াজ চলের, আপনারা কিন্তু ইলা অন্য অন্য বছরর খান ইলা আবো দিছইন না। না, 2 দিন ওয়াজ ইটা। 2,000, 2,000 আত তুলা মারো। ইয়া, সাহস করো বা। ও, আমার এক ভাই আত তুলা মারছে, নাম কিতা? নাম কও। 2 দিন অইলে মানুষও যেমন, 2 দিনে সিদ্ধ যেমন। কমরুল ইসলাম। কমরুল ইসলাম ভাই, 2,000 টেকা। আল্লাহ তুমার বান্দার সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। দিন ভালাই নসিব ফরমাও, তান মা বাপরে মাফ ফরমাও, আল্লাহুম্মা আমিন। আর লম্বা করা যাইতো না। না, সময় কম। সময় কম। এখন আমরা হকল মুত্তাকি অইলাম, তিনোটা গুণ আছে, জান্নাতো যাওয়ার আশা আছে না নি? এইনতাইন দিয়া পরিচয় দিলা যে আমরা মুমিন মুত্তাকি অকল। আপনারাও দিয়া ইখানো বাস্তবায়ন করতা না নি? ও যেগুরে বাস্তবায়ন করতা, আত তুলা মারো না একবার হকলে। হকলে আত তুলা মারো। সাহস করি আত, ডরাও কেনে? আত তুলা মারো। আর হকলে আমিও পকেটো আত হারাইমু, ও আত তখন পকেটো হারাও, যার পকেটো টেকা নাই, এইন আর কিতা করো, অইন্যর পকেটো খালি আত দিও না। ও যার যার পকেটো আত দেও, দিয়া যার যত ভালা লাগে তুলা তুলা দেও, আমিও বেশি পারতাম না, 100 টেকা দিলাম। আর ইবা আপনার প্রত্যেকে পকেটো আত ঢুকাউক্কা, আর দুই তিনজন ছাত্র ছাড়িয়া দেউক্কা, আর 50, 100, 500, 200, রুমাল লও। আছইন নি আত তুলা মারতা? ও আমার এক ভাইর নাম কিতা? 1000 টেকা। দুইজনে। ভাইর নাম কিতা? নুরুল হক। জিয়াউল হক 1000 টেকা। করে কে? ইসলাম উদ্দিন ভাই 1000 টেকা। আল্লাহ তান সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়ার ভালাই নসিব ফরমাও, মা বাপরে মাফ ফরমাও, হায়াতি জিন্দেগির মধ্যে খয়রে বরকত দান ফরমাও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। কেউ যাতে খালি না যাই ভাই। এই ভাইর নাম কিতা? সালিমুল হক। 2000 টেকা, দুই আঙ্গুল তুলা মারছে। মিয়া সাব 10 জন। জি। 5000, 5000 সব মিয়া সাবে দিতা বছর। শরীফুল হক ভাই 2000 টেকা, তোমরা আলী 1000 টেকা। হুজুরে কইছইন মেসাব শিক্ষক অকলে 5000 টেকা করি দিতা। মেসাব অকলে দেওয়া একবারে সুজা, তাইন ক্যাশ দেওয়া লাগতো না, ইটা দেওয়ার লাইন আছে, অউ কবুল অইগেছে, ইনশাআল্লাহ দিতা পারবা তাইন। অকলে কও আমিন। মোবারক আলী ভাই, তোবারক আলী ভাই 1000 টেকা। অউ বাকেদি কইলেও আরো মানছে, তাইন আটক রুমাল লই আপনার 1000-এ 2000-এ যেরা আত তুলা মারউক্কা। আল্লাহ তুমি সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। হাফিজ আসাদুল্লাহ, আমার বড় মায়ার মানুষ, বাংলাদেশ বইয়া বইয়া তান খালি ফেসবুকো পাই আর লেখালেখি করইন, কমেন্ট দেইন। আসাদুল্লাহ দিছইন 1000, অউ মাঝে ছাত্র না নিয়ে সম্ভব। হ্যাঁ, তাইন 1000 টেকা। আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ দিন, অউ আমার ই ভাইর নাম কিতা? সাবেক ছাত্র হাফিজ আব্দুস সালাম সাব, তাইন দিবা 1000 টেকা। আল্লাহ তুমি সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, আল্লাহ দিন দুনিয়া ভালাই নসিব ফরমাও। আর আত তুলা মারো, 1000, 2000 আত তুলা মারো না, তো আগুয়াই দিব। আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়া ভালাই নসিব ফরমাও, মা বাপরে মাফ ফরমাও, হায়াতে জিন্দেগির মধ্যে বরকত দান ফরমাও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। জলদি জলদি, আর আছো নি? 1000, 2000 এর থাকলে আত তুলা মারো, অউ কুনু বাদে কম আত উঠছে রে বা। ইবা দুবাই মনে হয় হকলে অর্থর লাগি বন্ডা খিললা না কিতা। অউ কুনু বাদে 1-2 হাজারে আত তুলা মারো না কেনে? কিতা নাম? আশিক উদ্দিন সাব, 1000 টেকা। আল্লাহ, বাপ নি, আপনে বাপ নি? ও, রফিকুদ্দিন সাবর ফুয়া অইলে আশিক উদ্দিন, ফুয়ারে দি ওয়াদা করাইতরা। মাশাআল্লাহ। ইলা হুরুতারে চান্দা দেওয়াইলে অতা চান্দা দেওয়া হিকইন, সদকা দেওয়া হিকইন, ইটা বড় ভালা কাম। আল্লাহ সদকারে কবুল ফরমাও, তাইন 1000 টেকা দিবা। আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, মা বাপরে মাফ ফরমাও, হায়াতে জিন্দেগির মধ্যে খয়রে বরকত দান ফরমাও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আর কে কে দিতা জলদি, আর আছইন নি? অউ আমার ই ভাইর নাম কিতা? আব্দুল মতলিব ভাই, 1000 টেকা। আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়া ভালাই নসিব ফরমাও, হায়াতে জিন্দেগির মধ্যে খয়রে বরকত দান ফরমাও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আইছইন নি রুমাল লইয়া? খুব কম সময়র ভিতরে আপনার লাগি সামান্য সময় মাতিছি, আসলে হুজুরদের সামনে রাখিয়া মাদ্রাসার স্বার্থে। হুজুরর অর্ডার পালন করতে গিয়া আর মহব্বতে হুজুরদের সামনে রাখিয়াও বেয়া কষ্ট দিলাইছি। মাশাআল্লাহ, ভুল ত্রুটি অইলে দয়া করি মাফ করবা। আর আল্লাহর হুকুম অইলে আওয়া যাওয়া অইলে আপনারে মাঝে মাঝে দেখমু আইয়া। নাই তো না। দেও, টান দেও। হবে, হবে। আমার শরীর খারাপ আর। থুড়া, থুড়া, হবা, হবা, হবা। হবা, হবা। টান দেও। আরো করে টান দেও।